2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు సిరప్లు నిషేధించింది కేంద్ర ప్రభుత్వం. ఇక 5 ఏళ్లలోపు పిల్లలకు వీటి వాడకాన్ని ప్రోత్సహించకూడదని కేంద్ర ఆరోగ్య శాఖ సూచించింది. గతేడాది కల్తీ సిరప్ల కారణంగా వరుస మరణాలు సంభవించిన నేపథ్యంలో కేంద్ర ఆరోగ్య శాఖ నిర్ణయం తీసుకుంది. ఇండియన్ ఫార్మకోపియా కమిషన్ విడుదల చేసిన నేషనల్ ఫార్ములరీ ఆఫ్ ఇండియా 2026 ముసాయిదాలో భాగంగా ఈ మేరకు చర్యలు చేపట్టనుందని నివేదికలు పేర్కొంటున్నాయి. 2 ఏళ్లు అంతకంటే తక్కువ వయసున్న పిల్లలకు దగ్గు, జలుబు మందుల్ని సిరప్ల రూపంలో సూచించకూడదని, పంపిణీ చేయకూడదని ఎన్ఎఫ్ఐ ముసాయిదా పేర్కొంది. సమగ్ర వైద్య పరీక్షలు, నిశిత పర్యవేక్షణ లేకుండా 5 ఏళ్లలోపు వారికి కూడా ఇలాంటి మందులు సిఫారసు చేయకూడదని స్పష్టం చేసింది. దీన్ని ఆరోగ్య నిపుణులు, వైద్యులు స్వాగతిస్తున్నారు.